आता हूँ फोटो नहीं तो नहीं మన తెలంగాణ రాష్ట్రంలో ఆదిలాబాద్ జిల్లా నార్నూర్ మండలం కేంద్రంలో కామధేను యాత్ర సందర్భంగా తులసి సంస్థలకు చెందిన భక్తులు మరియు ప్రజాప్రతినిధులు అధికారులు మహాపూజ జరపడం జరిగింది. ఈ సందర్భంలో ఈరోజు తెలంగాణ రాష్ట్ర ప్రభుత్వం ద్వారా రాష్ట్ర పండుగ గుర్తించాలని నేను కోరుతున్నాను. అదేవిధంగా ఈ సందర్భంలో తొడసం వంశానికి చెందిన తొడసం జంగుబాయి సోనేరావు ఏకైక కూతురు మడవి యత్మబాయి నువ్వుల నూనె తాగడం జరిగింది. అదేవిధంగా మన ప్రజాప్రతినిధులు ఆసిఫాబాద్ కాన్స్టిట్యున్సీ ఎమ్మెల్యే ఆత్రం సక్కు గారు మరియు పార్లమెంట్ సభ్యుడు స్వయం బాపురావు గారు, అదేవిధంగా జిల్లా పరిషత్ చైర్మన్ జనార్దన్ గారు రావడం జరిగింది. ఈ జాతరలో ఈ కామధేను ఆలయాన్ని అభివృద్ధి కొరకు ప్రభుత్వ దృష్టికి తీసుకెళ్తామని కోరడం జరిగింది. అదేవిధంగా ప్రతిసారి 3 సంవత్సరాలకు ఒకసారి పటేల్ వంశానికి చెందిన వాళ్ళు తాగుతారు నువ్వుల నూనె. అదేవిధంగా మళ్ళీ 3 సంవత్సరాల తర్వాత కటోళ వంశానికి చెందిన వాళ్ళు ఆడపడుచు తాగుతారు. అదేవిధంగా ఈ సందర్భంలో ఇక్కడ వచ్చేసినటువంటి భక్తులకు పాడి పంటలతో సుఖశాంతులతో ఉండాలని నేను కోరుకుంటూ మొక్కులు తీర్చడానికి వచ్చిన ఛత్తీస్గఢ్ మధ్యప్రదేశ్ మహారాష్ట్ర నుంచి చాలామంది భక్తులు వచ్చిండ్రు. మరియు ప్రతి సంవత్సరమే పూజ పూర్ణిమ రోజే మహాపూజ ఉంటుంది. పూజ అయిన తర్వాత నువ్వుల నూనె తాగడం జరుగుతుంది. 2 కిలోల నూనె ఏకైక తులసి వంశానికి చెందిన ఆడపడుచు తాగుతుంది ప్రతి సంవత్సరము. మరియు వచ్చే సంవత్సరం కూడా ఈ యత్మబాయి 2 సంవత్సరాలు ఇంకా తాగుతుంది. ఈ సంవత్సరం విడిచిపెట్టి. మిశ్రం శేఖర్ బాబు తొడసం వంశ పటేల్ వంశానికి చెందిన అల్లుడిని. తెలంగాణ రాష్ట్రంలోని ఆదిలాబాద్ జిల్లా నార్నూర్ మండల కేంద్రంలో శ్రీ శ్రీ కామదేవ్ దేవాలయం వెలిసిన సందర్భంలో దీనికి తొడసం వంశుల చేత ప్రతి ఏటా పుష్యమాసం పున్నమి రోజు రాత్రి పూజ కార్యక్రమం ఉంటుంది. ఈ పూజా కార్యక్రమానికి మన తెలంగాణ రాష్ట్రమే కాకుండా ఆంధ్రప్రదేశ్, ఛత్తీస్గఢ్, మహారాష్ట్ర నుంచి ఆదివాసులు తరలి రావడం ఆనవాయితీ. దీనికి ఒక ప్రత్యేకత, ప్రసిద్ధిగాంచిన ప్రత్యేకత ఉంది. దీనికి పటేల్ వంశానికి చెందిన తొడసం జంగుబాయి సోనేరావు కూతురు మడవి
ఏత్మాబాయి సుంగు దంపతులు దాదాపుగా నువ్వుల నూనె 3 కిలోలు తాగడం చాలా పవిత్రంగా మేము భావిస్తున్నాం. ఎందుకంటే ఏవైతే మనం కోరుకున్న కోరికలు ఆ భగవంతుడు తీర్చినప్పుడు ఆ మొక్కు చెల్లించడం అనేది ఆనవాయితీగా వస్తుంది. దీనికి చాలా ప్రత్యేకత ఉంది అని మేము నమ్ముతున్నాం. అందుకనేసి ప్రతి ఏటా అధిక సంఖ్యలో భక్తులు పెరుగుతూనే ఉన్నారు. దానికి అనుగుణంగానే మన తెలంగాణ రాష్ట్ర ప్రభుత్వం దాదాపుగా దీనికి అభివృద్ధి దిశగా ప్రయాణించడానికి కూడా మేము చాలా సందర్భాల్లో మన గౌరవనీయులు ఆత్రం సక్కు గారు, ఎమ్మెల్యే ఆస్వాద్ గారిని, అలాగే పార్లమెంట్ సభ్యులు స్వయం బాబురావు గారిని మేము వాళ్ళకు తెలియజేయడం జరిగింది. ఈ సమస్యలపై ఇక్కడ ఉన్న సమస్యలు కూడా అనేకం ఉన్నాయి. దీనికి కూడా త్వరలో దృష్టి సారిస్తారని మేము తొడస వంశుల తరపున మేము ప్రజాప్రతినిధులను కోరుకుంటున్నాం.